నేను కేవలం ఒక ఫిల్మ్ స్టార్ మాత్రమే. నువ్వు నన్ను ఎందుకు ఇంత ఆరాధిస్తున్నావో నాకు అర్థం కావట్లేదు. నేను నీకు చేసింది ఏమీ లేదు, కానీ నువ్వు నాకు అన్నీ ఇచ్చేసావు. అనయ్య, నేను ఇచ్చిన దానికి లెక్క ఉంటదేమో, కానీ నువ్వు నాకు చేసిన దానికి లెక్కే ఉండదు అన్నయ్య. నీ పాటలతో నాకు మాటలు నేర్పావు. ఇలా అందరి ముందు ఆడినప్పుడు నాలోని భయాన్ని పోగొట్టావు. అసలు గుర్తింపేలే నాకు ఆంధ్ర కింగ్ తాలూకా అని గుర్తింపించావు. ఆ గుర్తింపుతో అక్కడ ఎవరి ముందరైనా నిలబడే ధైర్యాన్ని ఇచ్చావు. ఇక్కడ గట్టిగా అనుకుంటే దీని అమ్మ జీవితంలో ఏమన్నా సాధించచ్చనే నమ్మకాన్ని ఇచ్చావు. అసలు ప్రేమ అంటే ఏంటో చెప్పావు. గుడిలో దేవుళ్లాగా ధైర్యాన్ని ఇచ్చావు. బళ్ళు నేర్పలేని ఎన్నో పాఠాలు నాకు అక్కడి నుండి నేర్పించావు. అనయ్య, నువ్వు అక్కడ ఉండటం నీకన్నా నాలాంటి చాలా మందికి అవసరం. సూర్యుడు మళ్ళీ రేపు ఉదయత్తాడు నేను నమ్మకమే మనకి ఎన్నెల్లో జోలపాట.